আপনারা দেখরা সাদা শাপলা, ইটা ইছা মাছ, ইলিশ মাছ দি খাইলে আপনার খুব স্বাদ। ইটা গ্রাম অঞ্চলো চলে বেশি, টাউনো একটু কম খায়, যে কারণে আমরা আনিয়া বেচরাম। বেচরাম বলতে এক তো বাচ্চাইন্তে দেখিয়া তারা শিখের বা চিনের, অনেক মুরব্বিও চিনে না, কয় বা ইটা কিলা খায়। আমরা কইয়া দেই যে ইছা মাছ দি খাইন বা ইলিশ মাছ দি খাইন। ছোটবেলার কথা ভাই মনো পড়ে, ছোটবেলা তো লেমটো আইয়া গিয়া এগুলা আনছি বন্ধু থাকিন, বুঝছইন? কিতা কইন, হাফ প্যান্ট পিন্দে যাইতাম গিয়া, আরো কয়েকজন মিলে যাইতাম, আমরা বন্ধু বান্ধব যারা আছে, তারা লইয়া গিয়া হাফ প্যান্ট পিন্দে গিয়া লইয়া আইতাম। বা নাও আছে, নাও বাই বাই ভাই ভাই গেলায়, আরবার লইয়া আইলায়, তারার লগে গফ করলায়, খাইলায়, যেও করলায়, ফুর্তি ফার্তি করলায়, এটাই মজা। জিনিসটা হইছে কি, আপনার শাপলা ফল, বুঝছেন? এটা পানির নিচে ধরে, এটারে ছুলাইলে মানে আপনার এই সাদা ইয়া আছে, কোষ আছে, কোষটা খাইতে খুব স্বাদ একটা লাগে। গরমের সময় এটা খাইতে খুব মজা। এটা শাপলার যে বেট আছে না, শাপলার বেট থাইকা নিচের ইয়ে জড় আছে, জড় থাইকা এটা বাইর হয়। গ্রাম অঞ্চলে এটা বলে, এটারে সিঙ্গাই। পানি ফলও বলে, সিঙ্গাইলও বলে, আবার শিংও বলে। হ্যাঁ, এটা এখনকার যুগের মানুষ চিনবে না। শুকনা মৌসুমে, পানির মৌসুমে এটা পাইবেন। আর এগুলা বেট, ওই যে দেখরা এগুলা বেট, এগুলা আপনার অটোমেটিক ফুটি যিবো। আর এগুলা খাইতে আপনার ওই যে ড্রাগন ফল, সেম ড্রাগন ফলর লাখান। আর এগুলা আপনার কমলার লাখান, ফুটিয়ালে অটোমেটিক কমলার রুয়ার লাখান অইযিবো। ইটা আপনার আবার হুকাইয়া বাজিয়া খাইতা পারবা, কুনু ক্ষতি করতো না, এমন কি আপনারা বালা ছাড়া কুনু ক্ষতি অইতো না। ইটা শাপলা, ইটা মজে, তার বাদে বিচি অয়, একটা গুটা অয়। গুটা অইলে মানষে ইটারে নিয়ে বাড়িত নিয়া যা খাইতে তো রাখে, তো ইয়া ইটা পাকে, পাকলে এর বাদে বিচি অয়, বিচি অইলে মানষে খায়। বেটের চাউল, বেটের চাউল কয়। তে ইটারে যুদি আপনে ধরো খই বানাইতা পারইন, ভাত রান্দিয়াও খাইতা পারবা, যে কুনু জিনিস খাইতা পারবা, পায়েস করিয়াও খাইতা পারবা। ইটা দিয়া শুটকি রানতে, বাজিও করতা পারবা, ইছা মাছ দিয়া, ইলিশ মাছ দিয়া, যেমন আমরা কচু খাই যেলাখান, এলাখান শাপলাও আমরা ওলা খাই। ওগুলা তো মানে ভাজি করেও খাই, মাছ দিয়েও খাই। এখন গ্রামে হয়তো বা জানে, কিন্তু শহরে তো জানে না, বুঝছেন? এটাই। খাইতে কেমন লাগে? এটা খুব ভালো লাগে, মানে আমরা তো গ্রামে থাকি, ওইখানে তো খাই খুব। ওটা ইলিশ মাছ, তারপরে ভাজি করেও খাই এমনি। এগু তো আছে ভাই বড়টা, এর মাঝে আরো ছোট একটা আছে। এগুলা আগে আমরা যে কোনো সময় আওরো দিতাম, গেলে এগুলা পাও সিঙ্গাই ডুবি দিত, ওগুলা তিনটা মুখ থাকতো। তো এগুলা খুব স্বাদ। ছোটটা আরো বেশি স্বাদ। জি না, এখন এগুলা মিলে না, হাওর তো ভরা উঠইয়া পানিও নাই, এগুলা একবারেও উঠে গেছে। আগে তো আমরা মুখ দিয়ে ছুলাইতাম, ছুলাইয়া খাইতে। আগে আমরা ছোট থাকতে যখন বিলো যাইতাম, তখন মিলতো। এতে ছোট ছোট একটা, এগুলো খাইতে খুব স্বাদ। আর এগুলো তেমন একটা স্বাদ হইছে না, আরো কিছুদিন গেলে কি পক্ত হইব, খাইতেও স্বাদ লাগবে। আপনার সিলেটি ভাষা ইটারে কয় সিঙ্গাই কয়। ইটা তো বেশি মিঠা নাই, এমনি পাঞ্চা পাঞ্চা লাগে তখন। স্বাদ হইছে না এখনো। আর কিছুদিন বাদে অবশ্য মিষ্টি হইব যাই। আমরা মাছ মারা যখন যাইতাম, তখন জালো মাছ প্রচুর লাগে থাকতো। তখন আমরা আনতাম, মাছও আনতাম, আগুলা তুলে আনতাম। এগুলা স্বাদ কিন্তু প্রচুর স্বাদ। এগুলো অনেক স্বাদ এগুলো।